타인을 통제할 수는 없습니다. 나는 다른 사람에게 사랑받고 주목받고 싶어요. 그런데 그에 필적할 만한 행동을 하고 애를 쓸 수는 있지만 실제로 다른 사람이 나를 사랑하고 관심을 둔다라는 것은 내 결정이 아니라 그들의 결정이라는 것이죠. 아무리 내가 좋게 대해도요, 그 선의를 삐뚤어지게 받아들이는 사람도 있잖아요. 그러니까 그들의 판단과 시선은 내 몫은 아니라 그들의 것이라는 거죠. 그래서 내버려 두어야 하는 겁니다. 그들의 말에 내가 일희일비할 필요는 없다는 거예요.